మీరు చూస్తున్నారు హెచ్&ఎస్ ఆడియోస్ రామచంద్రపురం. ఇప్పుడు మేము ముందు కనిపిస్తుంది యాంప్లిఫైర్ అనమాట. 5.1 యాంప్లిఫైర్. ఇది వచ్చి 500 వాట్ ఆర్ఎంఎస్ పవర్తో ఉన్న ఒక యాంప్లిఫైర్ అనమాట. దీనికి ఇంటర్నల్ ఏం వాడాం, ట్రాన్స్ఫార్మర్ ఏం వాడాం, సబ్ ఊఫర్ బోర్డ్ ఏం వాడాం అనేది ఇంటర్నల్గా ఒకసారి చూద్దాం ఫ్రెండ్స్. ప్లీజ్ పూర్తిగా చూడండి ఫ్రెండ్స్. ఫ్రంట్ లుక్ అయితే, ప్యానల్ లుక్ అయితే ఈ విధంగా ఉంటుంది ఫ్రెండ్స్. ఇది ప్యూర్ బ్లాక్ అనమాట. ఇది బ్లాక్ డాల్ఫినిష్. ఇది వచ్చి గ్లాసీ అనమాట. నాబ్స్ కూడా గ్లాసీ ఇచ్చారు. మన కస్టమర్ రిక్వైర్మెంట్ ప్రకారం మన కస్టమర్ బ్లూ కలర్ లైటింగ్ కావాలన్నారు. దానికోసం బ్లూ కలర్ లైట్స్ అనేవి వాడాం అనమాట. ఓకేనా ఫ్రెండ్స్. మనకి ఇంటర్నల్గా ఒకసారి చూద్దాం. మనకి ఇది వచ్చి సబ్ ఊఫర్ బోర్డుకి వచ్చి మనం రవి 4 ఫెట్ బోర్డు అనేది వాడాం. ఇది వచ్చి 300 వాట్ ఆర్ఎంఎస్ పవర్ అనేది వస్తుంది. ఇది వచ్చి మనకి 5 ఛానల్కి వచ్చి మనకి 7265 బోర్డు అనేది వాడాం. మనకి ఇది వచ్చి 25 వాట్ వస్తుంది. మనం మెర్జ్ చేసి దీన్ని మోనో చేసాం అనమాట. ప్రతి ఛానల్ని మోనో చేసాం. అప్పుడు వచ్చి 50 వాట్ వస్తుంది. సెంటర్ 50 వాట్, ఫ్రంట్ లెఫ్ట్ రైట్ కూడా ఇది 50 వాట్, రైట్ కూడా 50 వాట్ వస్తుంది అనమాట. సరౌండ్కి మాత్రం ఇంకొక 7265 బోర్డు ఒకటి వాడాను. ఇది సరౌండ్ అనమాట. సరౌండ్ వచ్చి 25 వాట్ వస్తుంది. ఇలాగ ఇది 150, 50, 200 వాట్ అనమాట. ఇది సబ్ ఊఫర్ ఏమో 300 వాట్. ఇలా 500 వాట్ ఆర్ఎంఎస్ పవర్ అనమాట. ఇది వచ్చి మనకి FT003 వెర్షన్ 1.1 అనమాట. ఇది ఓకేనా ఫ్రెండ్స్, వెర్షన్ 1.1 ఇది. ఇది వచ్చి అల్ట్రా డిజిటల్ వారి సప్రీ బోర్డు అయితే ఎక్సలెంట్గా ఉంది ఫ్రెండ్స్. చూడండి, వాడండి. సప్రీ బోర్డు. మనకి రిమోట్ సెక్షన్కి వస్తే మనకి జమ్టెక్ ఇన్బిల్ట్ బ్లూటూత్ ప్యానల్తో వస్తుంది కదా ఫ్రెండ్స్, అది వాడాం. ఇందులోనే మనకి బ్లూటూత్ అనేది ఫ్రంట్ మాడ్యూల్లోనే ఉంటుంది అనమాట. ఇందులోనే బ్లూటూత్ ఉంటుంది, విడిగా అనేది ఉండదు. ఓకేనా ఫ్రెండ్స్. ఇక పవర్ సెక్షన్కి వస్తే మనకి 10,000 UF 2 ఫిల్టర్స్ అనేవి వాడాం ఫ్రెండ్స్. 50 volts 10,000 6 amps డయోడ్స్ అనేవి వాడాం. స్పీకర్ ప్రొటెక్షన్కి వచ్చి మనకి అల్ట్రా డిజిటల్ వారి 6 ఛానల్ స్పీకర్ ప్రొటెక్షన్ అనేది వాడాం. ఇది వచ్చి మనకి 7265కి స్పీకర్ ప్రొటెక్షన్, 7265 బోర్డుకి ఎప్పుడు స్పీకర్ ప్రొటెక్షన్ అనేది పనిచేయదు ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, మనం అది గుర్తుపెట్టుకోవాలి. జస్ట్ డిలే కోసం మాత్రమే వాడాం. అందుకని మనకి రెసిస్టెన్స్ అనేవి రిమూవ్ చేసాను. చూడండి ఫ్రెండ్స్, మనకి వీడియోలో కనిపిస్తుంది అనుకుంటున్నాను. ఈ 5 ఛానళ్ళకి రిమూవ్ చేసి ఉంటాయి. ఎందుకంటే ఈ ఆన్లో ఉంటే మనకి స్పీకర్ ప్రొటెక్షన్ అనేది పనిచేయదు, ఆఫ్ అయిపోతుంది అనమాట. ఇది ఎందుకంటే వోల్టేజ్ వస్తుంది మనకి, దాని గురించి ఆఫ్ అయిపోతుంది అనమాట. మనకి సబ్ ఊఫర్ బోర్డుకి మాత్రమే స్పీకర్ ప్రొటెక్షన్ అనేది పనిచేస్తుంది. మిగిలిన వాటికి స్పీకర్ డిలే కింద మాత్రమే పనిచేస్తుంది అనమాట. ఆ విధంగా చూసాం. మనకి ప్రాపర్గా పనిచేయాలి కదా ఫ్రెండ్స్, అందుకని సబ్ ఊఫర్ బోర్డుకి మాత్రం కంపల్సరీ ప్రాపర్గా పనిచేస్తుంది. మిగిలిన వాటికి మాత్రం డిలే కింద మాత్రమే పనిచేస్తుంది. అలా వాడామన్నమాట. ఎందుకంటే సబ్ ఊఫర్కి వాడకపోతే ఏమన్నా ఫ్యూచర్లో ఏమైనా షార్ట్ అయినా ఏమైనా మనకి స్పీకర్స్ అనేవి కాస్ట్లీ కదా. JBL సబ్ ఊఫర్ అనేది ఇస్తున్నాం కస్టమర్కి. దాని గురించి కాస్ట్లీ సబ్ ఊఫర్ కదా, కొంచెం డ్యామేజ్ అవుతే ఇబ్బంది కదా అని చెప్పి ప్రాపర్గా సబ్ ఊఫర్కి మాత్రం ప్రాపర్గా పనిచేసేలాగా ఇస్తున్నాం అనమాట. స్పీకర్ ప్రొటెక్షన్ అనేది పక్కా పనిచేస్తుంది. 7265కి మాత్రం పనిచేయదు. దీనికోసం ఓన్లీ డిలే కింద మాత్రం పనిచేస్తుంది. ఆన్ అండ్ ఆఫ్లో సౌండ్స్ రాకుండా ఉంటాయన్నమాట. ఆ విధంగా మనకి 7265కి పనిచేయట్లేదు స్పీకర్ ప్రొటెక్షన్ అని అంటున్నారు ఫ్రెండ్స్. చూడండి, 7265కి ఎప్పుడు పనిచేయదు అనమాట స్పీకర్ ప్రొటెక్షన్ అనేది. మనకి ఇంకా రిమోట్కి సప్లై కోసం మనకి 12012 2 ఆంపియర్ ట్రాన్స్ఫార్మర్ అనేది వాడాం. మనకి రిమోట్ కిట్కి అండ్ ఫ్యాన్స్కి, లైట్స్కి ఇటువంటి వాటికి అనమాట. రిమోట్ కిట్కి ఒక బగ్ బోర్డ్ వేసి అనమాట. అది ఓన్లీ రిమోట్ కిట్కి అండ్ ఫ్యూటెక్ డికోడర్ బోర్డ్కి ఒక బగ్ బోర్డ్ నుంచి ఇచ్చాం. ఇంకా ఫ్యాన్స్కి, లైట్స్కి మాత్రం ఇంకొక బగ్ బోర్డ్ అనేది వాడాం అనమాట. ఇటువంటి హమ్మింగ్లు, నాయిస్లు అనేవి ఏమీ ఉండవు. ట్రాన్స్ఫార్మర్ వచ్చి 24024 8 ఆంపియర్ అనమాట. బాగుంది ఫ్రెండ్స్, హీటింగ్ ఇష్యూ ఏమీ లేదు. బాగుంది ఫ్రెండ్స్. అసలు అప్పుడే 20 minutes నుంచి రన్నింగ్లో ఉన్న నార్మల్ టెంపరేచరే ఉంది, ఏం లేదు ఫ్రెండ్స్. ఇదనమాట మనకు వాడిన, ఇది లో కాస్ట్లో చేసాం ఫ్రెండ్స్. మనం ఇంకా ఏ రేంజ్లో కావాలితే ఆ రేంజ్లో అనేది అన్ని రకాలుగా మనం అనేది
ఇక్కడ వచ్చి ఫ్యాన్ వచ్చి ఇక్కడ వాడాం ఫ్రెండ్స్. ఇది మనకి కూలింగ్ అవ్వడానికి, మనకి ఈ 2 బోర్డ్స్ అనేవి హీట్ ఎక్కకుండా మనకి త్రూఅవుట్ బయటికి పోవడానికి మనకి ఎదురుకుండా అనేది వాడాం అనమాట. మనకి జమ్టెక్ రిమోట్ కిట్లోనే మనకి ఫ్రీక్వెన్సీ కంట్రోల్ అని ఉంది, సబ్ ఫ్రీక్వెన్సీ. మనం ఇక్కడ నుంచి ఫ్రీక్వెన్సీ అనేది తీసుకున్నాం అనమాట. ఓకేనా ఫ్రెండ్స్, మనం ఇలా అయితే చక్కగా చేసాం. వచ్చి ఫ్రంట్ ప్యానల్ విషయానికి వస్తే ఇది సబ్ ఓఫర్ ఫ్రీక్వెన్సీ అనమాట. ఇది జస్ట్ ఓన్లీ ఫ్రీక్వెన్సీ మాత్రమే. ఇది వచ్చి మాస్టర్ కంట్రోల్ అండ్ ఎన్కోడర్. ఇది రిమోట్ కిట్ ఎన్కోడర్ అండ్ వాల్యూమ్ కంట్రోల్ అనమాట. ఇక్కడ నుంచి రిమోట్ లేకపోయినా అండ్ ఫంక్షన్స్ అనేవి మీరు మార్చుకోవచ్చు. అవునా ఫ్రెండ్స్, మనకి ఇది వచ్చి పవర్ ఆన్ అండ్ ఆఫ్ అనమాట. అంతే ఫ్రెండ్స్, ఫ్రంట్ అనేది ఈ విధంగా ఉంటుంది. మనకి బ్యాక్ సైడ్ కూడా ఒకసారి చూద్దాం. బ్యాక్ సైడ్ వచ్చి ఈ విధంగా ఉంటుంది. ఇది మనకి ఫ్రంట్ స్పీకర్స్ అనమాట. ఇది వచ్చి ఫ్యూజ్ కార్డు, ఇది మెయిన్స్ కార్డు, ఇది ఫ్యూజ్. ఇది వచ్చి ఫ్రంట్ లెఫ్ట్, ఫ్రంట్ రైట్, ఇది వచ్చి సరౌండ్ లెఫ్ట్, ఇది సరౌండ్ రైట్, అండ్ ఇది సెంటర్, ఇది సబ్ ఓఫర్ అనమాట. ఇది వచ్చి ఫ్యాన్ గ్రిల్. మనకి ఫ్యాన్ ఇక్కడ వాడలేదు, ఇంకా ఇంటర్నల్గా అనేది బోర్డ్స్కి ఎదురుకుంటూ వాడాం. ఇది ఎక్స్ట్రా సబ్ కోసం. ఇది వచ్చి మనకి ఇది ఆడియో రష్ కటింగ్ అనమాట. ఇది మనకు అవసరం లేదు ఇంకా. ఇది వచ్చి మనకి ఫ్యూటెక్ FT003 HDMI డీకోడర్ అనమాట. మనకి ఆప్టికల్, కోయాక్సిల్, HDMI అనేవి 3 ఇన్పుట్స్ మనం యూజ్ చేసుకోవచ్చు. ఇది వచ్చి ఆక్స్ ఇన్పుట్స్ అనమాట. మనకి రిమోట్ కిట్లో AUX1, AUX2, AUX3 3 ఇన్పుట్స్కి ఇది వాడామన్నమాట. ఇదనమాట దీని బ్యాక్ వ్యూ. ఓకే ఫ్రెండ్స్, బ్యాక్ వ్యూ అనేది ఈ విధంగా ఉంటుంది. మనకి సబ్ ఓఫర్కి వచ్చి విషయానికి చెప్పాను కదా ఫ్రెండ్స్. ఫ్రీక్వెన్సీ అనేది మనకి జమ్టెక్ రిమోట్ కిట్లోంచి తీసుకున్నాం అనమాట. ఇక్కడ ఫ్రీ సెట్ ఉంటుంది అనమాట. ఫ్రీ సెట్ నుంచి రిమోట్ కిట్ తీసుకున్నాం. రిమోట్ కిట్ నుంచి హలో ఫ్రెండ్స్, మన సెట్ అనేది ఆన్లోనే ఉంది. మన హమ్మింగ్ ఇష్యూ ఉందా లేదా అనేది ఏంటి ఒకసారి చూద్దాం. మన యాంప్లిఫైర్ అనేది ఆన్లోనే ఉంది. మనకి సబ్ ఓఫర్ దగ్గర పెట్టి చూపిస్తున్నాను చూడండి ఫ్రెండ్స్. మైక్ అనేది దగ్గరగా పెట్టాను. ఎటువంటి హమ్మింగ్ కానీ నాయిస్ కానీ ఏమి ఉండదు. మనకి ఇది వచ్చి సెంటర్ స్పీకర్ అనమాట. హమ్మింగ్ అనేది నో హమ్మింగ్ ఫ్రెండ్స్. మనకి ఇక్కడ వచ్చే డిస్టర్బెన్స్ కూడా మనకి యాంప్లిఫైర్లో ఫ్యాన్ అనమాట. దానిలో వాయిస్ వస్తుంది తప్ప మీకు క్యాప్ పెడితే మీకు అసలు స్పీకర్స్లో ఎటువంటి హమ్మింగ్ కానీ నాయిస్ కానీ. మనకి లెఫ్ట్ ఛానల్ కూడా చూద్దాం ఫ్రెండ్స్. ఇదనమాట మన రైట్ ఛానల్ ఇక్కడ ఉంది. హమ్మింగ్ కానీ ఏమీ ఉండదు ఫ్రెండ్స్. ఇదొక ఛానల్ అనమాట. ఎటువంటి హమ్మింగ్ కానీ ఏమి ఉండవు. ఇదొక ఛానల్ అండ్ ఇదొకటి 5.1. ఒకసారి ప్లే చేస్తాను చూడండి ఫ్రెండ్స్. ఆల్రెడీ సెట్ అనేది రన్నింగ్లోనే ఉంది. చూడండి ఫ్రెండ్స్, లెఫ్ట్ ఛానల్ అంటే లెఫ్ట్లో మాత్రమే వస్తుంది.